น้ำแล้ว ฮ้อนฮ้อน ทาแป้งมันเย็น อย่าปาก อย่าปาก แม่ เขาออกมาแฉ ออกมาด่า แต่ทำเป็นหน้ามึน ทำเป็นไม่รับรู้อะไรวะสัน ทำไมต้องรับรู้ด้วยล่ะคะ เออ อันไหนจริงไม่จริงเรารู้อยู่แก่ใจ ทำไมต้องให้ข่อยรับรู้ด้วยล่ะคะ ข่อยบ่ได้เฮ็ดหยังให้เขาค่ะ ข่อยบ่ได้ไปด่าเขาค่ะ ข่อยบ่ได้เฮ็ดให้เขาค่ะ ข่อยบ่ได้เว้าหยังให้เขาเสียหายเลยค่ะ แต่เขาอยากมาเว้าให้ข่อยก็เรื่องของเขา เออ ข่อยมีจิตใต้สำนึกพอ เนาะ เจ้าต้องการอีหยังคะ ซังอยู่บ่ซื่อมาซังข่อย ออกมาด่าข่อยก็เรื่องของเขา ข่อยบ่ได้เฮ็ดหยังให้เขาค่ะ นะ ข่อยยืมเงินข่อยก็ใช้เบิดละค่ะ แล้วก็ข่อยก็บ่ได้เคยค้างเป็นเดือนเป็นปีค่ะ เลยมื้อเดียวค่ะ ชัดเจนนะบัดนี้ อันมาเว้าใส่ร้ายใส่ไฟข่อยน่ะ เขารู้อยู่แก่ใจ เออ ข่อยได้ยินเบิด ข่อยเห็นเบิด แต่ข่อยบ่อยากเว้า ข่อยบ่ได้อยากให้ค่าปานนั้น เออ อยากด่าก็ด่าไปสิ หาออกมาโลด หาสรรหาคำ คำใดๆ คำเลวๆ หั่น เอาออกมาเว้าให้เบิด เออ ข่อยบ่ได้เว้าหยังให้เขาค่ะ ไปหาหลักฐานมาค่ะ ว่าข่อยเว้าหยังให้เขา ไปหามาหลักฐานนั่น เออ จั่งสิมาด่าข่อยแบบคืออัน โอ้ย ส่ำข่อยอันไปเฮ็ดหยังใส่เพิ่นนี่ แล้วแต่อยากให้ข่อยออกมาเฮ็ดหยังคะ อยากให้ข่อยมาด่าเพิ่นบ่ แล้วออกมาเฮ็ดหยังคะ อยากให้ข่อยมาด่าเพิ่นบ่ แล้วแต่เพิ่นค่ะ ข่อยบ่ได้มีจิตใจสิไปอาฆาตขาดบากหมานคนปานนั้น คนเฮาบ่ฮักกันแล้วก็แล้วแต่อยากเฮ็ดแนวใดก็เฮ็ด อยากด่าก็ด่า ปากคนเฮาห้ามเขาบ่ได้อยู่แล้ว เขาอยากเว้าหยังก็เว้าโลด เออ ข่อยบ่ยุ่งเด้อพี่น้อง ข่อยบ่ยุ่งเด้อ เออ ข่อยฮู้อยู่แก่ใจว่าข่อยเฮ็ดหยังให้เขา หรือข่อยบ่ได้เฮ็ดหยังให้เขา ข่อยฮู้อยู่แก่ใจ คนสองคนฮู้อยู่แก่ใจ เออ คนเฮาเว้าแนวใดก็เว้าได้ เว้าให้คนอื่นเชื่อ โอ้ กูเป็นผู้ให้ กูอยากเว้าแนวใดกูก็เว้า คนเขาก็เชื่อ ต่อให้ข่อยออกมาว่า เออ ข่อยบ่ได้เป็นคือลาวเว้าเด้อ แบบนั้นเด้อ แบบนี้เด้อ มันไม่มีประโยชน์ มันบ่มีประโยชน์สิมานั่งแก้ตัวหรือแก้ไขอะไรทั้งนั้น อะไรล่ะคะ ลาวอยากฮ้ายข่อยลาวก็ฮ้าย ลาวอยากด่าข่อยก็ด่า ข่อยบ่ได้เฮ็ดหยังให้เพิ่น จิตใต้สำนึกความเป็นคนข่อยมี ลาวอยากเว้าแนวใดก็เว้าใส่ร้าย ข่อยอยากเว้าแนวใด หรือลาวบ่เว้าใส่ร้าย เรื่องจริงหรือบ่จริงก็บ่ฮู้ บ่มีไผฮู้นำ เพราะว่าข่อยฮู้ผู้เดียวสิ่งที่ลาวเว้าออกมานะ เออ นะ เว้าให้ข่อยอยากอันนั้นอันนี้ อันนี้อันนั้นก็แล้วแต่ ยืมเงินก็เลยดำมื้อสองมื้อ มันบ่แม่นเรื่องปัญหาที่ต้องมานั่งด่ากันแบบนี้ แล้วว่าข่อยบล็อกเฟซบุ๊ก แล้วข่อยบ่ได้บล็อกเด้อจ้ะ เฟซข่อยมีปัญหา ข่อยบล็อกนี่ เอามาไงเนี่ย ชื่อเฟซเป็นแบบนี้ ใหญ่แล้ว โตๆ กันแล้ว มันบ่แม่นเด็กน้อยอายุ 10 ปลายปีเด้ ทุกคนต่างเป็นผู้หลักผู้ใหญ่ ข่อยก็มีลูกแล้ว ข่อยก็อายุหลัก 30 กว่า สิเข้า 40 แหละ แม่ ติดต่อเฟซเจ้า เออ ให้ทักมาเฟซบุ๊กกัน โอ้ เมสเซนเจอร์เนาะ อ่ะ อยากด่าก็ด่าเลย อยากเว้าหยังก็เว้าแหละ ข่อยสินั่งหัวเราะ เว้าเลย เออ ข่อยนั่งหัวเราะ อันไหนบ่จริงข่อยก็หัวเราะ เออ ไป เออ เป็นจังซี่เนาะคนเฮา เป็นจังซี่เนาะคนเฮา คนเราจริงๆ แล้วถ้าไม่ชอบไม่รักกันแล้วก็พอ จบ สิไปเว้าเฮ็ดหยัง เว้าเพื่ออีหยัง คนเขาเว้าแบบนั้นน่ะ บ่แม่น บ่ต่างหยังกับคนอยากมีแสง เห็นคนอื่นเฮ็ดแล้วก็อยากเฮ็ดตาม ข่อยสินั่งหัวเราะ เว้าเลย เออ ข่อยนั่งหัวเราะ อันไหนบ่จริงข่อยก็หัวเราะ เออ ไป เออ เป็นจังซี่เนาะคนเฮา เป็นจังซี่เนาะคนเฮา คนเราจริงๆ แล้วถ้าไม่ชอบไม่รักกันแล้วก็พอ จบ สิไปเว้าเฮ็ดหยัง เว้าเพื่ออีหยัง คนเขาเว้าแบบนั้นน่ะ บ่แม่น บ่ต่างหยังกับคนอยากมีแสง เห็นคนอื่นเฮ็ดแล้วก็อยากเฮ็ดตาม ข่อยคิดแต่ส่ำนั้นพี่น้อง เว้าแนวใดก็เว้าได้ ลิ้นบ่มีกระดูกค่ะ เว้าแนวใดก็เว้าได้ เว้าให้คนอื่นเขาบ่ได้ยินนำ คนสองคนคุยกัน คนอื่นบ่ได้ยินนำ ยืมเขาก็ใช้ แม่นเขาบ่ใช้ เออ เลยดำมื้อมันก็บ่ได้มีปัญหาละมั้ง แต่หากยืมเงินนอกระบบ เลยเป็นอาทิตย์เขาก็ยังให้ เขายังบ่ได้มาด่า เออ คนบ่มีน่ะ ด้านยืมเงินว่าซั่นเอา มีอะไรช่วยเหลือได้พี่ช่วยนะ อ่ะ คนเฮาฮักกันแพงกันคบกันหลายปี เออ เงิน 4-5 พัน เงินบ่ได้หลวงบ่ได้หลาย เอาเงินที่ว่า โอ้ย เงินเยอะมากนะ อันนั้นอันนี้นะ โอ้ย เยอะได้ ฝากมาก็ให้เบิดทุกคน บ่ได้ให้คนเดียว เออ ฝากมา 5,000 6,000 ก็ให้ อันนั้นให้ผู้นี้ไป บ่แม่นให้ข่อยผู้เดียวใด เออ ก็เงินเยอะมากนะ เยอะเท่าไหร่เยอะนะ ฮอดอยู่บ่ 20,000 นะ เออ อย่าเว้า อันเนี้ยมันบิดเบือน มันบ่แม่นความจริงอะ อย่าเว้าเถาะ เยอะบ่เยอะก็เอาเลย เอาไปโชว์เลย สลิปโอนเงินนะ เออ โอนเข้าบัญชีผัวข่อยอยู่แล้ว เอาไปโชว์เลย เออ ไม่ต้องมายุ่ง ข้าว 50 โล ข่อยกินบ่เบิดอยู่แล้ว 50 โล เดือน ครอบครัวข่อยกินเดือนละ 10 โล เออ ข้าวนะ เขาบ่ได้กินหลายปานนั้น เออ ถ้าพี่จะซัพพอร์ตเขา พี่ก็ซัพพอร์ตไป ซึ่งไม่เกี่ยวกับเราเลย ถ้าพี่จะให้ แต่เจตนาพี่อยากให้เขา ถ้าพี่อยากให้เขา พี่ก็ซื้อให้เขาหมดเลย เราก็จะไม่ขอยุ่ง ข่อยเว้าผิดบ่ แต่เอาไปพูดบิดเบือนไปมาขอข้าว 10 โล พี่ก็เลยเสนอให้ 50 โล ว่าซั่น ได้อีหยังข้าว 50 โลบัดนี้ ได้อีหยัง ฮะ เออ คือกันสิส่งน้องมะนาวเรียนหนังสือนี่แหละพี่น้อง เออ ค่าเทอมน้องมะนาวไม่ต้องห่วง เดี๋ยวพี่จัดการให้เอง ข่อยบ่ได้เคยเรียกร้องนะ เราเว้าเอง เออ เองบ่ ไม่ต้องห่วงนะ หลังสงกรานต์เดี๋ยวพี่จัดการให้เลย เอาน้องเข้าไปโรงเรียนข้ามประเทศไทย อ่ะ ข่อยก็บ่ได้หวังเลยพี่น้อง บ่แม่นว่า เออ เพราะอันมีผู้ใหญ่ใจดีสิอันโอนเงินค่าเทอมให้ลูก แล้วจั่งสิเอาลูกไปโรงเรียน พ่อบ่มีแล้วบ่เอาไป มันบ่ได้เกี่ยวกัน ข่อยบ่ได้มานั่งหวังปานนั้น ข่อยแค่จำว่าคนเฮาน่ะ เวลาฮักกันแพงกันน่ะ เขาเว้าแบบนี้แบบนี้กับเฮา อันนี้ให้ข่อยเว้าในส่วนของข่อยเนี่ยเด้อ ข่อยบ่ได้เคียดได้แค้นให้ลาว แต่ลาวจะออกมาด่าข่อยมื้อหนึ่ง 10 เทื่อก็แล้วแต่ลาว ถ้าลาวบ่มีเวียกมีงาน เป็นเรื่องของลาว เว้าโลด เว้าหลายๆ โลด ข่อยก็สิเว้าขอคลิปนี้คลิปเดียว เออ จิตใต้สำนึกข่อย ลาวก็ยังมีบุญคุณกับข่อย ทำลายกู หรือมาทำลายลูกกู เออ มันบ่ได้เกี่ยวในจุดนั้น จุดที่มันเกี่ยวจริงๆ คือเราไม่มีเงิน เออ มันลำบากอยู่ตอนนี้หั่น เออ เข้าใจบ่ ถามว่ามีพอสิเอาลูกพาไปได้บ่ เฮาก็ไปได้อยู่ เออ เข้าใจนะ ค่าเช่าบ้านอยู่ไทยมันก็หนักกว่าอยู่ลาว ค่าน้ำค่าไฟมันก็หนักกว่าอยู่ลาวอยู่แล้ว ช่วงนี้เฮาลำบากอยู่ หนี้สินเฮาก็ต้องใช้ ข่อยก็สิพยายามหาใช้หนี้ใช้สิน เออ เป็นหนี้คนข่อยก็ใช้ แต่ข่อยบ่ได้มีว่าบ่ใช้ อันมาถามมาหนี้ ถามหนี้ถามสินน่ะ อย่าเวอร์หลาย อย่าเกินไป เลยดำมื้อหนึ่งก็อย่าพูดเวอร์เกินไป คนเฮานะ ให้เกียรติกันแน่ อย่ามาทำลายกันในโซเชียลเลย ขอร้องละ นะ มีอะไรโทรมาสิ เห็นเบิดหลายคันอยากเว้า เว้าไปก็บ่มีประโยชน์